హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు ఏఆర్ కట్ పీసెస్ అండ్ ఫ్యాబ్రిక్స్. చాలా డిమాండింగ్ ఐటమ్ తీసుకొచ్చిన మన వేర్ హౌస్కి ఇవాళ చాలా లిమిటెడ్ స్టాక్ ఉంది. 6.20 మీటర్స్ శారీ వస్తుంది పక్క. కలర్స్ కూడా చాలా వచ్చింది. ఇంకా బట్ట అంటే బట్ట ఉన్నాయి. చాలా సూపర్ క్వాలిటీ వచ్చింది. సాటిన్, షిఫాన్, స్పేస్ సిల్క్ శారీస్ తీసుకొచ్చిన ఫ్రెండ్స్. చాలా ఎలిగెంట్ కలర్స్, చాలా ఎలిగెంట్ బట్ట. క్వాలిటీ అంటే క్వాలిటీ వచ్చింది. ఇంకా డబల్ షైనింగ్, డబల్ టోన్ చెప్తారు దీనికి. డబల్ టోన్ స్పేస్ సిల్క్ శారీస్ తీసుకొచ్చిన ఫ్రెండ్స్. చూడండి, ఒక చీర ఓపెన్ చేసి చూపిస్తాను మీకు వీడియోలో. లాస్ట్ దాకా చూడండి. ఇలాంటి వెరైటీస్ కావాలంటే మన పేజ్కి ఫాలో చేయండి. మన యూట్యూబ్ ఛానల్ కూడా ఉన్నాయి, సబ్స్క్రైబ్ చేయండి. చూడు, ఒక శారీ చూపెడుతున్నా. ఆర్డర్ కూడా చేయాలంటే మీకు నంబర్ కూడా ఇస్తున్నా స్క్రీన్ పైన. లేకుంటే మన షాప్కి కూడా విజిట్ చేయొచ్చు మీరు. ఇలాంటి ఐటమ్స్ చాలా ఉన్నాయి మన దగ్గర. ఇదితో ట్రెండింగ్ ఐటమ్ ఉంది. థ్యాంక్ యూ ఫ్రెండ్స్.